여기 여름인데도 알처럼 집사 폼에 푹 안겨있는 고양이가 있습니다. 집사 800개를 좋아하는, 평소에도 애교가 많은 양이인데요. 지금은 13살이 넘은 노녀라고 합니다. 집사와 눈 맞춤은 기본이고 공디 펑펑만 해준다면 하루 종일 집사와 안고 있을지도 히히. 과연 고양이는 집사 뱃살이 마음에 들었을지도 모르겠네요. 아직은 너무 건강하고 잘 먹고 잘 사고 잘 놀지만 남아있는 영희의 시간이 너무 빠르게만 흐른다고 하네요. 다른 집사님들은 어떠신지. 그래도 고양이 너무 사랑스럽죠?